เสียงยนต์การเกษตรซุปเปอร์จิ๋วต่อครับ ครับ พุ้นอีกคันหนึ่งของบ่าวมีกำลังสิลงเกี่ยวแปลงนี่ครับ เดี๋ยวจั่งไปตามชมครับ มาเบิ่งไอ้ไทยเสียงยนต์ก่อนครับ ซุปเปอร์จิ๋วก่อน ครับ มื้อนี้ครับ วันที่ 15 วันอังคารครับ ลูกหลานเฮาก็ได้เปิดเทอม เปิดโรงเรียนแล้วเนาะครับ เพราะว่าเกี่ยวข้าวนาปังใกล้สิแล้วแล้วล่ะครับ เบื้องนี่ก็สิหมดแล้วละ ก็เหลืออยู่ส่ำนี่แหละครับ เพิ่นกำลังเกี่ยว ก็คิดว่าก็สิหมดมื้อนี้แหละครับ บ่มื้ออื่นก็มื้อนี้แหละครับ ต่อไปก็เป็นนาปีต่อเนาะครับพี่น้องเนาะ เจอกันนาปีต่อครับ เพิ่นพากันชูสองนิ้ว เพิ่นสิเห็นบ่บุ อยู่ไกลโพด บ่ไหว ไปตากแดดหลายก็ได้ครับ ครับ ผู้ใดสิไปติดต่อเพิ่นก็ไปเด้อครับ รถเกี่ยวข้าวไทยเสียงยนต์คันนี้ครับ ก็ไปติดต่อเพิ่นได้ครับ ว่าอยู่บ้านแมดนี่นะครับ ครับพี่น้องครับ หลังจากไอ้หมดเกี่ยวข้าวแล้ว หลังจากเกี่ยวข้าวแล้วก็คิดว่าผมสิไปถ่ายไส หลังจากเพิ่นเกี่ยวข้าวหมดแล้วก็ เราตอนค่ำก็สิไปถ่ายคลิปวิดีโอไสครับ ก็บ่ต้องคิดดอกครับ คลิปวิดีโอผมถ่ายไว้อยู่เป็นกระตักกระตักอยู่ครับพี่น้องครับ คิดเบิ่งเอาโลด ความจำ 500 กิกนี่สิเต็มแล้วครับ คลิปรถเกี่ยวข้าวเฮานี่แหละครับ รถตีดินปั้นดินนี่แหละครับ พู้นครับ เพิ่นกำลังหาหนูอยู่ บ่าวเอ็มหาบ่ทันพ้อ ครับ หลังจากมันเกี่ยวแล้วแปลงนี่ ผมก็ขออำลาพาจากพี่น้องไปก่อนเด้อครับ โอกาสหน้า คลิปหน้าพ้อกันใหม่ครับ สวัสดีครับผม ครับ ไปแล้วครับ บาดนี้ สวัสดีครับผม